ఆనంద్, ఆనంద్, వెళ్ళిపో. అరే ప్లీజ్ రా, నువ్వు అట్లా అనకురా. నన్ను చెప్పని తర్వాత కూడా నీకు నచ్చలేదంటే నేను వెళ్ళిపోతా. నా వల్ల కాదు. నేను అన్నీ ఒప్పుకుంటా. తాగి ఒక తప్పు చేసిన, అది నీకెక్కడ తెలుస్తుందేమో అని నీకు చెప్పకుండా ఇంకా పెద్ద తప్పు చేసిన. ఈ ప్రాబ్లమ్స్ నుంచి బయటపడచ్చని వారితో వెళ్ళిపడ్. నేను గుండెల నిండా ప్రేమించినరా. నేను ప్రేమించినప్పటి నుంచి ఇంకెవ్వరూ నా మనసులోకి రాలేదురా. అంత అంత ఇష్టం రాను అంటే నాకు. నువ్వు లేకుండా ఉండడం అయితే లేదురా నాతోని. నేను బతకలేను. నీ కాలు మొక్తా, ప్లీజ్ చివరిసారి నన్ను క్షమించు ప్లీజ్. తుఫాన్ వచ్చే ముందు గాలి వస్తుంది, పిడుగు పడే ముందు ఉరుమొస్తుంది. ప్రతి కష్టానికి ముందు దేవుడు ఏదో ఒక సిగ్నల్ ఇస్తాడు. నీలాంటి అమ్మాయిలు ఒక జీవితంలోకి వచ్చినప్పుడు అసలు సిగ్నల్ ఎందుకు ఇవ్వడే? హ్యాపీగా ఉండేవాడిని. 8కి లేస్తా, స్కూల్కి పోతా, ఫ్రెండ్స్తో తిరుగుతా, ఇంటికి వస్తా, పంట బానే ఉన్నాయి కదరా. నువ్వు వచ్చావు, అన్నీ పోయాయి. మళ్ళీ వెనక్కి వెళ్ళాలనుంది నాకు. అందరూ కావాలనిపిస్తుందా, ముఖ్యంగా అమ్మ. వైషు, సిగ్గు లేకుండా ఒక విషయం చెప్పనా? నేను ఎదవనుకున్నా పర్లేదు. నెల క్రితం వరకు ఎవరిని చూసినా అరే ఇది వైష్ణవి లాగుంది అని అనిపిస్తుంది. కళ్ళు తెరిస్తే నువ్వే, కళ్ళు మూస్తే నువ్వే. కానీ ఇప్పుడు నువ్వు కాదు. వాడితో పడుకున్నావు కదా, వాడు నువ్వు ఇద్దరు కనిపిస్తున్నారు నాకు. ఆటో వెనకాల కూర్చుంటారు. ఇగో ఇక్కడ మందు తాగుతున్నా కదా, ఎదురుగా కూర్చొని వాడు నువ్వు. నాకెలా ఉంటుందో తెలుసా? ఈ చేతులు తల్ల లోపల దూర్చి నా మెదడు బయటికి లాగి ఫ్రిడ్జ్ కిందికి వేయాలనిపిస్తుంది నాకు. అంత బాధ. అలిసిపోతున్నానే నేను. నువ్వు వాడు, నువ్వు వాడు, నువ్వు వాడు, నువ్వు వాడు ఇక్కడిక్కడే తిరుగుతుంటారు. ఏం చేయాలో తెలియదు. నేను నిన్ను ప్రేమిస్తున్నట్లేదు, వాడిని నిన్ను కలిపి ప్రేమిస్తున్నట్టుంది నాకు. అరే నిజం చెప్పు, నువ్వు నన్ను ఇప్పటికి ఇష్టపడతలే. నీ మీద కాదు, నా మీద ఒట్టేసి చెప్పు, నువ్వు నన్ను ఇంకా ప్రేమిస్తలే. ప్రేమిస్తున్నా, ఇప్పటికీ కూడా ప్రేమిస్తున్నా. చచ్చేంత వరకు ప్రేమిస్తూనే ఉంటా. వైషు,
నా గుండెల నిండా నీ మీద ప్రేమ ఉందే, కానీ నా పీకల వరకు నీ మీద అసహ్యం కూడా ఉంది. నిన్ను చంపేంత కోపం, నీకోసం చచ్చేంత ఇష్టం, రెండు నాలోనే ఉంది. ఇంకా జీవితాంతం ద్వేషిస్తూనే ప్రేమిస్తూ ఉంటా, ప్రేమిస్తూనే ద్వేషిస్తూ ఉంటా. రే, నిన్ను క్షమించే అంత గొప్ప మనసు, అర్థం చేసుకునే అంత హీరోయిజం, దగ్గర తీసుకునే అంత మంచితనం నాలో లేవే. నేను ఆనంద్, ఆటో డ్రైవర్, అందరిలాకనే ఇట్లనే ఆలోచిస్తా. నువ్వు నన్ను మోసం చేసినావని ఫీల్ అవుతున్నా. నువ్వు వద్దనుకుంటున్నా, నీకోసం ఏడుస్తూనే ఉంటా. ఇక ఇట్లనే ఉంటానే. వెళ్ళిపోరా, వెళ్ళిపో. అరే ప్లీజ్ రా, నువ్వు నన్ను చెప్పు తీసుకొని కొట్టున్నాను, ఇంకేదైనా పర్లేదు, ప్లీజ్ నేను నీతోనే ఉంటా. వైషు, వైషు, రే, ఇప్పుడు నన్ను వదలకపోతే ఇక్కడి నుంచి దుక్కి చచ్చిపోతా చెప్తున్నా. వైషు, ఇది నా మీద ఒట్టు కాదు, నీ మీద ఒట్టు. పో, లేకపోతే దుంకి చచ్చిపోతా చెప్తున్నా. నా మీద ఒట్టు కాదు, నీ మీద ఒట్టు. పో వైషు. చివరిసారి నిన్ను ఒక్క నిమిషం చూసుకుంటానే. అరే ప్లీజ్ రా, ఒక్కసారి ఆలోచించు. వైషు, వెళ్ళిపోవే. నేను ఇంకొక క్షణం చూసిన నువ్వు కావాలనిపిస్తుంది. నేను చూస్తూ బతకలేను వైషు. చావు కంటే నరకం ఇది. నువ్వు నన్ను నిజంగా ప్రేమిస్తే నా బాధ అర్థం చేసుకోవే ప్లీజ్. ఇంతకంటే బాధ ఉండదు మంచికి.